హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ బాబీ నాగమల్లి. ఈరోజు మన వీడియోలో మన టెర్రస్ గార్డెన్ మీద కొన్ని రోజా ప్లాంట్స్ ప్లాంటేషన్ చేస్తున్నామండి. ఆ వీడియో మీతో షేర్ చేసుకుంటున్నాను, రండి చూసేద్దాం. చూసారా, ఇవేనండి మన న్యూ రోజ్ ప్లాంట్స్. ఆల్రెడీ మీకు చూపించాను. ఈరోజైతే ఇవి టెర్రస్ మీద పెడుతున్నామండి. సో వాటి ప్లాంటేషన్ చూస్తాము. ఈరోజు మా గార్డెన్లో ఈ అన్నోళ్ళు తమ్ముడులో తెలీదు, మొత్తానికి వీళ్ళు ప్లాంటేషన్ చేస్తున్నారు. ఒకసారి హాయ్ చెప్పండి. అంకుల్ మీరు కూడా హాయ్ చెప్పండి. ఇది 3 టైప్స్ ఆఫ్ సాయిల్ కలిపామండి. ఇందులో ఎరువు, మామూలు మట్టి, తర్వాత కొద్దిగా గ్రావెల్ కూడా చిన్న చిప్స్ కలిపామండి. 2-3 మిక్స్ చేసి మేము ప్లాంటేషన్ అనేది చేస్తున్నాము. కానీ ట్రిమ్ చేస్తే అవి కూడా గ్రోతింగ్ అనేది బాగా ఉంటుంది. సో మా టెర్రస్ మీద నుంచి వ్యూ మా గార్డెన్ ఇలా ఉంటుందండి.